กราบทักทายสบายดี เอฟซี ที่ฮักแพงเบิดสู่ผู้สู่คน บ่ว่าภายในประเทศหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องลุงใหญ่พี่น้อง นี่ก็ย่างลงท่งลงท่าพี่น้อง เพราะว่าเฮาก็สิไป มีทางอันลูกเขยพี่น้องเนาะ อันนี้ก็บ่ฟ้าวบอกพี่น้อง เฮาไปเฉลยกันเนาะ ว่าทางลูกเขยเพิ่นสิมาเซอร์ไพรส์แบบพ่อเฒ่าแม่เฒ่าพี่น้องเนาะ อันนี้ก็เป็นเคสหนึ่งที่น่ารักน่ารักเนาะ ว่าลูกเขยทางฝั่งไทยแหละพี่น้อง ลูกเขยเพิ่นก็คือสิฮู้เนาะ หากลุงใหญ่บ่ฟ้าวบอกพี่น้องเอ้ย เพราะว่าการที่ลุงใหญ่สิเซอร์ไพรส์ให้เพิ่นบัดนี้ ก็คือว่าเพิ่นสิมาอันเซอร์ไพรส์พ่อเฒ่าแม่เฒ่าเพิ่นว่าซั่นเนาะ ก็คือเพิ่นนี่แหละพี่น้องเอ้ยเนาะ เพิ่นฝากเงินมาให้ลุงใหญ่เอาไปให้พ่อเฒ่าแม่เฒ่า โดยที่ว่าเมียเพิ่นก็บ่ฮู้นะ ปกติเพิ่นก็อยู่นำกันกับเมียเพิ่นแหละพี่น้องเนาะ อ้ายคนนี้ก็ถ้าลุงใหญ่เว้าไปก็จะผู้ลางคนที่ว่าติดตามคลิปอยู่ก็คือสิฮู้ว่าลุงใหญ่เว้าถึงไผเนาะ ย่างลงท่งนาพี่น้อง ก็ผู้เคยเบิ่งคลิปก็คือสิเดาออกแล้วว่าลุงใหญ่ย่างไปท่งนานี่เอาไปให้ไผ อันนี้เพิ่นก็ยังบ่บอกว่า อันนี้มันเป็นเงินแบบเพิ่นออกมาเฮ็ดเวียกเฮ็ดงานเนาะ ตามที่ลุงใหญ่ได้คุยกับเพิ่น ก็ว่าออกมาเฮ็ดเวียกเฮ็ดงานแล้วก็เมียเพิ่นบ่ได้มานำหั้นนะ แต่ปัจจุบันนี้เมียเพิ่นก็ไปอยู่นำเด้อพี่น้องเนาะ อันหนุ่มไทยสาวลาวนี่แหละ แบบเพิ่นสมหวังกันไปแล้ว เพิ่นสมหวังแล้ว หากแต่ว่าเมียเพิ่นก็ไปอยู่นำ ไปเฮ็ดเวียกเฮ็ดงาน เป็นคนที่ว่าฮักกันจริง หวังสร้างหวังซานะพี่น้อง แบบว่าฮักกันแบบเป็นผัวเมียคักแน่เนาะ ก็อันนี้ก็เมียเพิ่นก็ย้ายไปอยู่นำ หาเงินหาคำนำกันแหละ บัดนี้แหละ เพิ่นฝากเงินมาให้พ่อเฒ่าแม่เฒ่าเพิ่น โดยที่เมียเพิ่นบ่ฮู้เนาะ เพิ่นว่าอยากให้เมียเพิ่นนี่เบิ่งนำคลิปลุงใหญ่เอา ปกตินี่เพิ่นสิติดตามลุงใหญ่ได้ แบบว่าเพิ่นสิเบิ่งคลิปลุงใหญ่เป็นประจำเนาะ กับเมียเพิ่นน่ะนะ เพราะว่าเมียเพิ่นนี่ก็คนบ้านเดียวกับลุงใหญ่ บัดนี้แหละ เพิ่นได้ฮ้องขอกันคักแน่ แล้วเพิ่นก็ลงไปหาเฮ็ดเวียกเฮ็ดงานอยู่นำกันเนาะ บัดนี้แหละเพิ่นฝากเงินมาโดยที่บ่ได้ให้เมียเพิ่นฮู้ เพิ่นสิเซอร์ไพรส์ หมายความว่าบ่ให้เมียเพิ่นฮู้ หากแต่ว่าเพิ่นสิเบิ่งคลิปเอา เวลาเพิ่นเปิดคลิปขึ้นมาแล้ว เบิ่งคลิปลุงใหญ่ แล้วก็ลุงใหญ่เอาเงินไปให้ไผนะ บัดนี้ก็มีเซอร์ไพรส์พี่น้อง 2,000 บาทเนาะ อันนี้เงินส่วนตัวเพิ่น เพิ่นบอกเนาะ แบบว่าเมียบ่ฮู้เพิ่นนะ เพิ่นสิฝากเงินมาให้ แล้วก็สิชวนเมียเบิ่งคลิป แบบเซอร์ไพรส์น่ารักน่ารักพี่น้องเอ้ยเนาะ ไปเบิ่งนำกัน เฮาก็สิกำลังสิย่างไปให้เพิ่น โอ้ย แม่นลุงใหญ่สิเปิดเผยหรือว่าเว้าแจ้งไปแจ้งไปเนาะ ไปเบิ่งนำกันเด้อพี่น้อง เพราะว่าตอนนี้กำลังย่างลงมาหาเพิ่นเนาะ เฮาก็บ่ฮู้ว่าเพิ่นสิอยู่นาหรือบ่ แต่ปกตินี่เพิ่นก็อยู่นาประจำนะพี่น้องเนาะ โอ้ย ผู้ลางคนก็ โอ้ย เดาออกแล้วว่าซั่นเนาะ ว่าแม่นไผ แต่ว่าคู่นี้ก็เป็นคู่ที่ว่าเฮาแบบว่าหยังพี่น้อง แบบว่าปลื้มที่สุด แบบว่านับถือที่สุดที่ว่ามีคู่สาวเปิดใจมาเนาะ แต่ว่ามันก็แบบเปิดไปแต่ละมื้อ เปิดไปมาหลายแล้วก็บ่มีคู่ใดสมหวังหั้นนะ แบบว่ามีแต่ต้มแต่หลอกแต่ลวงกันหั้นนะ แต่ว่าคู่นี้เพิ่นบ่เคยแบบว่าหวังร้ายต่อกันหั้นนะ มันก็เลยเป็นเคสที่ว่าเฮาติดตามเนาะ ติดตามการเคลื่อนไหวของเพิ่น หรือว่าเพิ่นไปจั่งใดมาจั่งใด แล้วก็เฮาก็นับถือการเป็นผู้หลักผู้ใหญ่ของเพิ่นทั้งสองก้ำสองฝ่าย ทั้งผู้หญิงหรือว่าทั้งผู้ชายเนาะ เฮาก็เชื่อถือกันนะ ก็เลยว่าเพิ่นก็ได้เป็นพี่เป็นน้องกัน ฮักแพงกันกับเพิ่นเนาะ เพิ่นก็เลยไว้เนื้อเชื่อใจทางลุงใหญ่ มื้อนี้ก็ได้เอามาเซอร์ไพรส์ให้พี่น้องเนาะ ถือว่ากับบ้านเฮาก็แบบว่าเอามาให้แบบบ่ฮู้ตัวแหละเนาะ แล้วก็เมียเพิ่นก็บ่ฮู้นำหั้นนะ แต่ว่าเฮาก็สิมาให้เพิ่น แล้วเพิ่นก็สิบอกเมียเพิ่นว่าสิเฮ็ดเปิดคลิปของลุงใหญ่นี่ให้เบิ่งว่าซั่น แล้วก็เป็นมีเรื่องแปลกๆหน่อยหนึ่งพี่น้องเอ้ยเนาะ ว่าแล้วก็มันสิอยู่คลิปเดียวกันนี่แหละเนาะ ลุงใหญ่สิเอาบ่ถ่ายหลายพี่น้องเอ้ยเนาะ ไปมาเบิ่งกันพี่น้องเอ้ย มาฮอดเถียงนาเพิ่นแล้วพี่น้อง แต่ว่าเพิ่นสิอยู่หรือบ่บ่ฮู้เนาะ มื้อนี้มาเซอร์ไพรส์เพิ่น ขออนุญาตถ่ายทำหน่อยนึง ยังอยู่นาผู้เดียว ใช้ชาวแม่เฒ่าเด้ อยู่เฮือนครับ แม่เฒ่าบ่ได้ออกมา เออ เอาบ่ได้นอนนาบ่จ๊ะ นอนนา นอนนาเขาเรื่องงานเช้าเลย ไปอยู่เฮือนเลย เข้าไปเช้านี่ เออ อ๋อ แล้วลูกไปทำแล้วนะ ขึ้นไปเพิ่นเลย เออ เออ เป็นยังซะเนาะ ได้มาแล้วก็เอามาให้เลย ยังอะ ฮู้จักอยู่วะ ของ ขอบใจหลาย เพิ่นบ่ได้โทรหาบ่ซะ บ่ เออ อันนี้นั่นของลูกเขย เออ ของลูกเขยเจ้าแหล้ว เออ ของ เออ เพิ่นเอามาให้ มาให้ เออ เพิ่นบ่ได้โทรบอกเนาะ เพราะว่าสาว เพิ่นบอกว่าอันสาวสีดาก็บ่ฮู้จักเพิ่นน่ะ เออ แม่นนะ กับสาวสีดาฮู้จัก เพิ่นคือสิโทรหาเนาะ เออ เพิ่นว่าเอามาให้แบบบ่ให้เมียฮู้นะ เพิ่นว่าตัวนี้นะ เพิ่นว่า เออ เรื่องตัวนั้นนะ ให้เพิ่นสิฝากให้เอง แต่ว่ากับเมียเพิ่นนะ เออ อันนี้น่ะเป็นเงินส่วนตัวเพิ่น เพิ่นว่า เอามาให้พ่อเฒ่า เพิ่นว่า เออ มาให้พ่อเฒ่าแม่เฒ่าแบบบ่ให้ฮู้ บ่โทรบอก เพิ่นว่า ให้ผู้ใหญ่เอาไปให้ เพิ่นว่า ผมก็ขอบใจหลาย เออ เพิ่นบ่ได้โทรบอกแล้ว ของเพิ่นอยากให้อันนั่นเนาะ เออ เอามาให้ อันนี้สิให้เอามือเขาจะเอามาให้เจ้าอยู่จักพันจักสอง เออ พอชิ้นๆ เพิ่นว่า เออ หากเมียนั่นยังบ่ฮู้เพิ่นว่านะ เออ เออ เอาไปให้ บ่ฟ้าวโทรบอกสาวสีดาเด้อ เพิ่นว่า เออ ว่า คำบอกสาวสีดามันโตเงินสาวสีดาเดี๋ยวเพิ่นให้เอง อันนี้นั่นของเพิ่นเอง เพิ่นว่านะ เออ ไปซั่นแล้วเสียเด้อ เออ บ่พ้อเฮาแม่เฒ่าเนาะ เออ เออ ให้พ่อเฒ่าเพิ่นนี่แหละ เออ ครับก่อนสัตว์ เออ ตู้ไปปลูกมันดิ เออ อันนี้คือสิฮู้เลยเนาะ พี่น้องเนาะ มื้อนี้เนาะ ก็คือมาเฉลยกัน คืออ้ายจำรัดเพิ่นเนาะ อยู่ทางจังหวัดร้อยเอ็ด พี่น้องเอ้ย กับสาวสีดาเนี่ย ที่เพิ่นสมหวังจากรายการเปิดใจเพิ่นนั่นแหละเนาะ ก็เพิ่นก็คุยกันบ่ได้ดนดอกพี่น้อง ก็มีแต่ลงเอยกันแบบสมหวังหั้นนะ แล้วก็ลงไปเฮ็ดเวียกเฮ็ดงานอยู่พุ้น เมียเพิ่นก็ลงไปพุ้น แต่ปกตินี่สิเป็นแบบว่าเพิ่นฝากมาให้พ่อเฒ่าแม่เฒ่านี่ก็คือสิว่ากับลูกกับเมียนะ บัดนี้แหละ เพิ่นฝากมาโดยที่ว่า เอามาให้แบบบ่บอกล่วงหน้าว่าซั่นซะเนาะ ปกติเพิ่นก็สิฝากให้เองหั้นแหละพี่น้องเอ้ยเนาะ แบบว่าบ่ผ่านลุงใหญ่นะ บัดนี้แล้วเพิ่นอยากเซอร์ไพรส์พ่อเฒ่าแหน่ เซอร์ไพรส์แม่เฒ่าแหน่ว่าซั่น แล้วก็เซอร์ไพรส์เมีย เว้าง่ายๆ เนาะ เออ เว้าง่ายๆ ก็คือว่าปกติเพิ่นสิเบิ่งคลิปลุงใหญ่เป็นประจำหั้นนะ และเพิ่นก็เว้ากันว่า เออ สิเบิ่งได้สิเปิดให้เมียเบิ่งว่า เออ บัดนี้เห็นคลิปลุงใหญ่เอาเงินมาให้พ่อแม่เพิ่น เออ ความหมายของเพิ่นว่าสาวสีดานี่เพิ่นสิดีใจส่ำใด ว่าลูกเขยยังสนใจทั้งครอบครัวทั้งนี้อยู่ ว่าซั่น อันนี้มันก็เป็นเรื่องที่ดีพี่น้องเอ้ยเนาะ เป็นบทเรียนหรือว่าเป็นให้มีคนทำตามก็ดีพี่น้องเอ้ย แบบนี้เนาะ เพราะว่าเฮาเซอร์ไพรส์นี่มันก็เป็นการที่บ่ได้เสียหายเนาะ มันก็เป็นแบบอันให้ลูกเมียว่าซั่นซะเนาะ ให้ลูกเมียนี่ภาคภูมิใจในตัวเฮาที่ว่าเอาลูกสาวเพิ่นไปแล้ว โดยที่ว่าเฮาบ่ได้ปะบ่ได้ถิ่ม เฮาดูแลทั้งครอบครัวทั้งนี้ว่าซั่นเนาะ มันก็เป็นที่ว่าภาคภูมิใจทั้งพ่อเฒ่าแม่เฒ่าเพิ่นนี่แหละ ทางเฮาก็ดีอกดีใจนำเนาะพี่น้องเนาะ อันมีเรื่องราวแบบนี้เกิดขึ้นว่าซั่นซะ ก็คือสิได้ฮู้กันแหละพี่น้องเนาะ ว่าลุงใหญ่เอามาให้ไผพี่น้องเอ้ย สำหรับคลิปนี้ก็สิพอประมาณนี้พี่น้องเนาะ บ่ได้ถ่ายหลายพี่น้องเอ้ย ก็สิมีเรื่องราวที่ว่ามาต่อๆ กันกับคลิปนี้แหละพี่น้องเอ้ยเนาะ เบิ่งไป เพราะว่าเฮาก็บ่ได้ออกไปหาถ่ายคลิปทุกวันนี้เนาะ ก็มีแต่ไปหาปูหาปลา หาอยู่หากินนำป่านำดอนไปซี้แหละพี่น้องเอ้ย เพราะว่าเฮาเน้นความเป็นธรรมชาติ หรือว่าบ่หยังพี่น้อง บ่แบบว่าบ่ฟุ่มเฟือย บ่อยู่แบบพอเพียงนะพี่น้อง แบบว่าเฮาก็บ่ซีเรียสกับชีวิตประจำวันของเฮา แบบว่าได้บ่ได้เกี่ยวกับ YouTube นี่ เฮาก็ บ่ซีเรียสนะครับพี่น้อง แบบว่าเฮาก็ถ่ายหยังลงไป มีผู้เบิ่งหรือว่าบ่มีผู้เบิ่ง เบิ่งน้อยเบิ่งหลาย เฮาก็บ่ได้ซีเรียสกับเรื่อง YouTube นี่เนาะ เฮาก็มีแต่เน้นถ่ายลงที่เฮา แบบว่าความเป็นจริงซั่นซะเนาะ ถ่ายทำธรรมชาติ ไปหาอยู่หากินนะ ถ้าเฮาออกไปถ่ายคือเก่าก็มันมีค่าใช้จ่ายเนาะ ค่านั่นค่านี่ มันก็ในครอบครัวมันก็ขาดเขิน แทบสิบ่มีเงินพี่น้องเอ้ย มีลุงใหญ่ช่วงหนึ่งเนาะ ออกไปถ่าย ออกไปถ่ายแบบว่าผู้สาวหรือว่าถ่ายนอกบ้านนะพี่น้อง ออกไปทุกมื้อทุกวันเนาะ มันก็มีค่าใช้จ่ายเนาะ หรือว่านำเงินนำครอบครัวเฮามีแค่เล็กๆน้อยๆนะ เฮาออกไปแล้วก็ค่าน้ำมัน ค่าอยู่ค่ากิน ค่าของฝากของต้อน มันก็บ่เพียงพอ ก็เลยช่วงนี้ก็หยุดก่อนพี่น้อง เพราะว่าถ่ายทำธรรมชาติไปหาอยู่หากิน หนึ่งมาเฮาได้คลิปให้พี่น้องได้เบิ่งเนาะ ถึงสิบ่หลายก็บ่เป็นหยัง เฮาก็ได้คลิปให้พี่น้องเบิ่ง สองมาเฮาก็ไปหาปูหาปลา เฮาก็มีแนวอยู่แนวกิน ได้แนวอยู่แนวกินมาใส่ครอบใส่ครัวเนาะ มันก็เลยมีประโยชน์ ลุงใหญ่ก็ตัดสินใจไปทั้งถ่ายคลิป ไปทั้งหาปูหาปลา หาอยู่หากิน หาก็ขี้โก้กระปอมไปสินะพี่น้องเอ้ยเนาะ ก็สำหรับคลิปนี้ก็สิพอประมาณนี้แหละพี่น้องเนาะ ขอขอบอกขอบใจขอบุญขอบคุณเบิดสู่คู่สู่คนเนาะ ปีใหม่แล้วก็ให้พบแต่สิ่งดีๆ แนวใดบ่ดีก็ขอให้ไปนำปีเก่าเด้อพี่น้องเด้อ มานี่ก็กะเกียมลงวัดลงวา สิมีบุญใหญ่ในบ้านโคกนี่แหละพี่น้อง เมื่อก่อนนี่ก็มีทางอ้ายบุญยืนอยู่อำเภอธาตุพนมเนาะ อยู่จังหวัดนครพนม เพิ่นก็ได้โอนเงินมา 1,000 พี่น้องเอ้ย มาสมทบนำกันบุญใหญ่บ้านของเฮานี่พี่น้องเอ้ยเนาะ ก็ขอให้ส่วนบุญว่าไปฮอดเพิ่นเนาะ ไปจุนเจือครอบครัว ไปเบิ่งไปแยง ไปฮักสมฮักษาเนาะ นะ ว่าสิลงหลายเทื่อก็ยังบ่ได้ลงพี่น้องเอ้ยนะ ก็ขออยู่ดีมีแฮงเบิดสู่คู่สู่คนเด้อพี่น้องเอ้ย สำหรับคลิปนี้ขอกล่าวคำว่าสำบายดี สำบายดี